มันคือโพดคือโพแท้ แต่พ่อเนาะ จังซี่แล้ว ลูกเต้ามันบ่ฟังความ ฟ้าวกินข้าว อย่าฟ้าวจ่ม อันอีหล่าบักหล่านี่ ฝาแฝดทุกป้อนบักหำน้อยเด้อ เออ กูสิฟังพ่อสูเว้า เออ บักหล่า ไปโรงเรียนศูนย์มื้อนี้ สิไปโรงเรียนเปิดเทอมใหม่ เราเรียนมาแต่เก่าแต่ก่อนแล้ว มันก็ได้ลุกขึ้น มันก็ได้ให้พ่อเบิ่งชุดก็ได้ โอ้ย ก็ละวินยาก็มา โอ้ ชุดก็ได้ งามว่ะ งามจังได๋ มาเป็นตาอยากอายแท้เนาะ ศูนย์เด็กเพิ่นบ่ทันมีงบประมาณให้ พ่อแม่บ่มี เออ บ่มีก็อดเอา ก็ซื้อให้หล่าเว้ย เออ บักหล่าอดเอาผัว นี่ ซื้อจังได๋เอาเงินไปก็ซื้อแต่ลูกอม ยิงเขียวมันก็ดูเอายิง นั่น เฮ็ดจังได๋ได้บาดที่นี่พี่น้อง ยิงมาทางกูดู ทางนายกกูดู พู้นน่ะ ผู้ใดเอาให้กินฮ้อน คู่หยัง ยายฟันเอาให้กิน ไม่ใช่ฟัน เจ้าไปยังเอาแนวไหนอ้อยลูก เจ้าไปโรงเรียนศูนย์คู่นางก็ว่าจังได๋ติ นางก็ว่าอยู่ หล่าคือจังกินคักแท้ หั่น คันบ่กินก็ นมนี่ก็เอาไปนำ เพิ่นว่าใหญ่ปานนี้เพิ่นบ่ให้ดูดจังซี่ แน่จังซั่นแหล้ว เพิ่นว่าให้ดูดกล่อง นั่งลงกินข้าวกินน้ำมันสิสวย พ่อสิเว้าหนึ่งให้ฟัง เฒ่าฝันเอ้ย เอาไปมาพี่ มากินข้าว ไปป้อนหลาน ไปป้อนหลาน เอาผู้ใหญ่แล้วก็ป้อนผู้น้อยก็ เออ ผู้น้อยได้กินมาแต่เฮือนแม่ยายเตียน ซื้อมาแล้วนะ หาให้แล้วนะ เอ้ย เออ อันว่าจังได๋ก็เฒ่าเจ้าเอิ้นข่อยฟ้าวฟัง เจ้ามีอีหยังก็ดอก เออ บ้านนี่เด้อ ว่ามาเบิ่งดู ไปปัดชุ่ม เอาเลี้ยงของลูกไว้หั่นซะก่อน เลี้ยงของหลานเฮา เออ ไปประชุมเทศบาลเพิ่นว่าสิมีไปโรงเรียนผู้สูงอายุพะนะ เออ โรงเรียนผู้สูงอายุ เอามีหูบ่ล่ะ เอาฟังอยู่ เออ เจ้าว่าคือจะไปบ่ เขาว่าสมัครให้เจ้าซั่นเด้ เอาโรงเรียนผู้สูงอายุจังได๋ล่ะเฒ่า เออ เอา เพิ่นว่าผู้เฒ่าเดี๋ยวนี้เพิ่นอยากเอาผู้เฒ่าอยู่เทศบาลใด อยู่อำเภอใด ตำบลใด เขาก็เปิดใหม่ซั่นเด้ เฒ่าฝัน ฮะ เออ เพิ่นเปิดโรงเรียนใหม่ ว่า เออ เอาว่าเดี๋ยวผู้เฒ่าไปเข้าโรงเรียน เอาผู้เฒ่าไปเข้าโรงเรียน ไปเข้าจังใดก็บ่แม่นตายยากยากเนี่ย จักว่าหัวว่าสวน จักว่าแรงว่าไม้ คันว่าไปนี่มันสิเป็นจังใด ผู้เฒ่าไปเข้าโรงเรียนสิเรียนเอาอีหยัง โอ้ย มันบ่ได้ปริญญาปริญญา เจ้าอยู่ซื่อๆ ซั่น เชี่ยวมาก็ซั่น ฉี่ท่อสร้างนี่ นักเรียนจังใดมาเปียเอลี่ เออ ซั่นเสียงผู้ใดล่ะหั่นนี่ ถามเว้ย แม่นผู้ใดเป็นแม่เป็นลูกเด้อ มาเนี่ย บักห่านี่ กินกะหลาย ขี้กะดู นั่น แม่นผู้ใดล่ะ ผู้ละนาย คันว่าที่มันมีงานมาซั่นออกกัดสถานที่นั่น เป็ดตายเป็นสี่โตห้าโต เอา เฒ่าชิง เอาเฒ่าชิงเด้ เฒ่าชิงเด้ เฒ่าชิง เจ้ามาหยัง โรงเรียนเจ้าคืออยู่ศูนย์ผู้หลามพู้น พาลูกพาหลานไปพู้น เจ้ามาหยังตั้งปี เขาก็มาสมัครเรียนนำหมู่ล่ะเนาะฮะ โอ้ เจ้าเลยมาสมัครเรียนซะก่อนติ ไปถามเฒ่านั่นเบิ่ง มันเป็นจังใด เฒ่าฝัน เฒ่าลาวสิไปบ่ เขาว่าสิสมัครให้ลาว เบิ่ง ข้อยถามเจ้าอีหลีเนี่ยเฒ่าเอ้ย ว่าจังใดล่ะเฒ่า อันนี้กับอันนี้ผู้ใดเป็นแม่เป็นลูกกัน เอา อย่าไปว่าลูกข่อย เอา เจ้าก็เบิ่งบ่ออก ซั่นว่าเจ้าก็บ่มีตา เฒ่าชิง อีหล่ากายข่อยพอตูหลูนี่ตัว อีหล่ากายมันนะเอ เบิ่งแต่ผมเปียนะหยังเนี่ย เจ้าก็เบิ่งหลานข่อยแหน่ มีแต่ผู้ตาฮักตาแพง เปียเอเล่อยู่ขวานบักเล่นเนาเอาโลด เนี่ย จังซั่นแล้ว เบิ่งหลานเจ้าของดู กินข้าวกินน้ำไปนั่นน่ะ พ่อเฒ่าจ๋า ครับ เออ ลมบักหล่าแทนข่อยจัก 2 บาทดู ที่แล้วว่าท่านโดน จังได้มาว่า เพียข่อย เออ จังได้มาว่าพวกข่อยผู้ให้กระดอกกระเดีย เฒ่าชิง เบิ่งแน่บักหล่าข่อยกินฮักกระดอกเบิ่งแน่ กูน่ะ กินอยู่ กินข้าวมันอิ่มแล้วลูกเด้อ กินข้าวซะก่อน เบิ่งแน่กินแล้วผมก็อยาก แล้วก็อยากกินไอศกรีม อ้าว ไผล่ะสิซื้อให้ฮะนี่ พ่อมึงตายมึงเอง มึงกูหา ข่อยบ่มักทอดหมูอย่างงั้น โอ้ยเนาะ มันมีเท่านี้ล่ะ กูเลยเอามาซ่ำนี้ กินหยังกับเป็นเปียง หามึง ตั้งแต่พ่อมึงตายนี่บ่มีเงินใช้จักเม็ด เอากระเบี้ย อยากได้ไอศกรีม ไอศกรีม แต่ล่ะ ใส่เนาะ โอ้ย กูจะมาเกิดยากแต่เนาะ หามึงเอ้ย กินข้าวซะก่อน นั่งซะก่อน นั่ง ให้หมู่แม่เว้ากัน ซะก่อน ให้หมู่พ่อหมู่แม่เว้ากันก่อน ลูกเจ้ามาแอ่วดีแท้ ลูกข่อยออกมาเรียบร้อย จังว่าแต่พ่อมันตายนี่ ตั้งแต่เฒ่าทองตายนี่ บ่มีผู้หาให้ใช้ เอา ก็ยัง ทองไหนก่อน ทองคอนหน้านั่นล่ะ โอ้ บ่ เอ้า ว่าพอเราบ่ได้ไปสวดอภิธรรมเนาะ คันว่าซั่น ใช่แน่ จะมันยากมันซ่า ว่าจังใดก็ หากินก็ลำบาก ไปประชุมมื้อวานนี้ จุ่มวางไหน ว่าให้เฒ่านี่ไปโรงเรียน เจ้าสิไปนำลาวบ่ แล้วก็ไปตัวน้องมา ว่าสิมา แม่ว่า เพิ่นว่ามีความสามารถเด้ สามารถ าย เฮ็ดจั่งใดได้ ความสามารถเจ้ามีหยังแหน่ อย่าฟ้าว ถามเจ้า เจ้าบ่ทันได้ตอบอยู่ ไปโรงเรียนสิได้ ตอบผิดตอบมาไวโพด เฒ่าเนี่ย หัวกันบึ้มๆ เฒ่าคักปานนี้สิไปเรียนเอาอีหยัง นั่นฟังเด้อ ขอโทษ มาพร้อมกันแล้วค่อยฟัง เออ เอา โอ้ย ตายแล้วเนาะ โอ้ย ตาย บ่ได้ฟัง พวก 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 เฮ้ย บักนี่แม่ แข้วบ่มีก็บ่ยำ ให้มันแหลกรสชาติยำเว้ย ยำแหลกๆ เด้อ โอ้ย โอ้ย เจ้าอยากพบเขาละบาดนี้ ยากคักยากแน่ ต้องเลี้ยงลูกเลี้ยงหลานก็ได้ เออ กินแม่นดอกต้มเขา ป้อนก็บ่เบิ่งกันเด้อ ตัดตัว เอาดูกใส่น้ำสิ เอาดูกใส่น้ำสิมัน อีห่านี่ก็บ่เบิ่งร่องเบิ่งนุง ตัวเอาไปดูกใส่น้ำคือได้บุญค่าข้อน้อง เออ สิเว้าให้ฟังซะก่อน ไปประชุม นั่งฟังซะก่อนเด้อ เขานี่เจ้าถามข่อยว่าไปโรงเรียนได้หยังก่อว่าติ เออ ไปโรงเรียนเดี๋ยวนี้เนาะ ผู้เฒ่าเพิ่นว่าแต่เก่าแต่ก่อนก็เฮาลงทะเบียนเรียน เฮาก็ยังได้เบี้ยยังชีพ บาดนี้ผู้เฒ่าลูกเต้าก็บ่อยู่นำ ซะนั่งตึกนึกตึกนี่คือคนเหมือโคร่งคึดนี่ ว้าย เป็นโรคซึมเศร้า เพิ่นอยากเบิ่งอยากแยงอยากดูแลเฮาซั่นเด้ เจ้ามันบ่ล่ะ โอ้ รัฐบาลเพิ่นอยากเบิ่งแยงเฮาซั่นบ่ เออ ว่าจังซั่นล่ะ ฟังบัด เออ เว้าอยู่นี่ นอกจากเพิ่นเอาเงินมาให้ใช้ซุเดือน เออ ซุเดือนแล้ว เพิ่นยังคิดนำเฮาอยู่ติเฒ่า ซั่นตัว แต่ว่าข่อยมัน เพิ่นอยากเบิ่งแยงติ เออ เพิ่นอยากเบิ่งอยากแยง อยากให้เฮามีคุณภาพชีวิตที่ดี ว่าจังซั่นล่ะ เออ ไปซั่น เฮ้ย มันบ่เป็นตาไปติแม่นเฒ่า บัดนี้เฮาสิบ่ได้เป็นครูซ้ำเฒ่าติเฒ่านี้ เดี๋ยวก็บอกให้ฟังเด้อ อันอาทิตย์จังหนึ่งเนาะ มื้อละเทื่อไปลองเบิ่งซะก่อน อาทิตย์หน้าจังซี่ โอ้ย ครูเด้อ บ่อยากฟังดอกครู เพิ่นว่าเอาพระมาเทศน์แหน่ผู้ดีๆ เสียงม่วนๆ นั่นแหละ แล้วเจ้ามักบ่แม่นบ่ มัก นั่น ข่อยก็เลยว่า ข่อยเลยสมัครให้เจ้า สมัครเอาทีเดียว เอ้ย สมัครก่อนตัว มีฮอดรูปพุ้นละ ถ่ายไว้ทางพุ้น ว่าจังใด ความสามารถเจ้ามีหยังแหน่ ฮะ ความสามารถ อุ้ย หลายคือหยัง เจ้าเต้นได้ ร้องได้ ลำได้บ่ อุ้ย ก็น่าว่าลำซื่อๆ เอาว่าให้ข่อยฟังเบิ่งก็ดู เอาเว้าจักหน่อยก็เอาเว้าขึ้น สมจิต บัวทอง อายหมดเด้อ ข่อย นี่